ప్రేజ్ ద లాడ్ సామెతలు ఇరవై తొమ్మిదవ అధ్యాయము ఎన్నిసార్లు గద్దించినను లోబడనివాడు మరి తిరుగు లేకుండా హఠాత్తుగా స నాశనమగును నీతిమంతులు ప్రబలినప్పుడు ప్రజలు సంతోషింతురు దుష్టుడు ఏలినప్పుడు ప్రజలు నిట్టూర్పులు పెడుతురు జ్ఞానమును ప్రేమించువాడు తన తండ్రిని సంతోషపరచును వేషులతో సాంగత్యము చేయువాడు అతని ఆస్తిని పాడు చేయును న్యాయము జరిగించుట వలన రాజు దేశమునకు క్షేమము కలుగ లంచములు పుచ్చుకొను వాడు దేశమును పాడు చేయును తన పొరుగు వానితో ఇచ్చకములాడువాడు వాని పట్టుకొనుటకు వలవేయువాడు దుష్టుని మార్గమున బోనులు ఉంచబడును నీతిమంతుడు సంతోషగానములు చేయును నీతిమంతుడు బీదల కొరకు న్యాయము విచారించుచు దుష్ విచారించును దుష్టుడు జ్ఞానము వివేచింపడు అపహాసకులు పట్టణము తల్లడిల్ల జే జ్ఞానుల జ్ఞానులు కోపము చల్లార్చెదరు జ్ఞాని మూఢునితో వాదించినప్పుడు వాడు ఊరుకుండక రేగుచుండును నరహంతకులు నిర్దోషులను ద్వేషించుదరు అటివారు యథార్థవంతుల ప్రాణము తీయజూతురు బుద్ధిహీనుడు తన కోపమంతా కనుపరుచును జ్ఞానము గలవాడు కోపం అణుచుకొని దానిని చూపకుండును అబద్ధముల కించు రాజునకు ఉద్యోగస్తులందరూ దుష్ దుష్టులుగా నుందురు బీదలను వడ్డికిచ్చువారును కలిసి కొందరు ఉభయులకు వెలుగునిచ్చువాడు ఏహోవాయే ఏ రాజు దరిద్రులకు సత్యముగా న్యాయము తీర్చునో ఆ రాజు సింహాసనము నిత్యముగా స్థిరపరచబడును బెత్తమును గద్దింపును జ్ఞానము కలుగజేయును అదుపులేని బాలుడు తన తల్లికి అవమానము తెచ్చును దుష్టులు ప్రబలినప్పుడు చెడుతనము ప్రబలును వారు పడిపోవుటను నీతిమంతులు కనులారా చూచెదరు నీ కుమారుని శిక్షించిన ఎడలా అతడు నిన్ను సంతోషపరచును నీ మనస్సుకు ఆనందము కలుగజేయును దేవోక్తి లేని ఎడలా జనులు కట్టులేక తిరుగుదురు ధర్మశాస్త్రమును అనుసరించేవాడు ధన్యుడు దాసుడు వాగ్దండన చేత గుణపడడు తాత్పర్యము తెలుసుకొన్నను వాడు లోబడడు ఆతురపడి మాట్లాడువాని చూచితివా వానికంటే మూర్ఖుడు సులువుగా గుణపడును ఒకడు తన దాసుని చిన్నప్పటి నుండి గారాభముగా పెంచిన ఎడలా తుదిని వాడు కుమారుడుగా ఎంచబడును కోపిష్ఠుడు కలహము రేపును ముంగోపి అధికమైన దుష్క్రియలు చేయును ఎవరి గర్వము వానిని తగ్గించును వినయమనస్కుడు ఘనత నందును దొంగతో కూడువాడు తనకు తానే పగవాడు అటివాడు ఒట్టు పెట్టినను సంగి సంగతి చెప్పడు భయపడుట వలన మనుషుల కోరివచ్చును ఎహోవయందు నమ్మిక నమ్మికయుంచువాడు సురక్షితంగా నుండును అనేకులు ఏలువాన్ని దయ కోరుచుందురు మనుషులను తీర్పు తీర్చుట ఎహోవ వశము దుర్మార్గుడు నీతిమంతులకు హేయుడు యథార్థవర్తనుడు భక్తిహీనునికి హేయుడు ప్రైజ్ ద లాడ్